ఇటీవల దగ్గుమందు తాగడం వల్ల మధ్యప్రదేశ్ చింద్వారాలో 14 మంది చిన్నారులు ప్రాణాలు కోల్పోయారు. ఈ సంఘటనలో దేశమంతటా చర్చనీయాంశం అయింది. ఈ ప్రమాదానికి కారణమైన కోల్డ్ రీఫ్ సిరప్ తమిళనాడులోని కాంచీపురంలో ఈ డ్రగ్ తయారైందని తెలుస్తుంది. ఈ డ్రగ్లో దయేథిలిన్ గైకోల్ అనే ప్రమాదకర రసాయనం ఉన్నట్టు తెలుస్తుంది. ఈ వ్యవహారంలో తగిన చర్యలు తీసుకోవాలని మధ్యప్రదేశ్ ప్రభుత్వం తమిళనాడు ప్రభుత్వాన్ని కోరింది. ఈ వ్యవహారంలో తగిన చర్యలు తీసుకోవాలని మధ్యప్రదేశ్ ప్రభుత్వం తమిళనాడు ప్రభుత్వాన్ని కోరింది. ఆ కంపెనీ తయారు చేసిన దగ్గుమందును కేవలం పిల్లలే కాకుండా ఏ వయసు వారు కూడా వాడొద్దని తమిళనాడు వైద్య ప్రజా సంక్షేమ శాఖ మంత్రి ఎం సుబ్రమణియన్ చెప్పారు. దీంతో 2 ఏళ్ల కంటే తక్కువ వయసున్న పిల్లలు దగ్గుమందు ఇవ్వొద్దని కేంద్ర ప్రభుత్వం సూచిస్తుంది.